ދެދުނިޔެ ބާއްޖަވެރިކުރުމަށް ހެޔޮ ޢަމަލަކީ މުހިއްމު އެއްޗެއް. ދުނިޔޭގަ ހިތްހަމަޖެހުމަށްވެސް، ދުނިޔޭގެ ބާއްޖަވެރިކަމަށްވެސް ހެޔޮ ޢަމަލަކީ އިންތިހާޔަށް މުހިއްމު އެއްޗެއް. އަދި ވަކިން ބޮޑަށް މަރުވުމަށްފަހުގަ އަންނަން އޮތް މަރުޙަލާތަކަށް ހެޔޮ ޢަމަލަކީ މާ ބޮޑަށް މުހިއްމު އެއްޗެއް. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. އަޅުގަނޑުމެން އެންމެންގެ ވެރި ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، މުއުމިނެއްގެ ގޮތުގަ ހުރެގެން، އަންހެނެއްވިޔަސް ފިރިހެނެއްވިޔަސް، ހެޔޮ ޢަމަލު ކޮށްފިއްޔާ، އެމީހަކަށް ދުނިޔޭގަ އުފާވެރި ދިރިއުޅުން ދައްކަވާ ހުށީމޭ. މީ ﷲގެ ވަޢުދު ބަސްފުޅު. އެއްގޮތަކަށްވެސް މާނަ ނުކުރައްވާތި، ދުނިޔޭގެ އުފާވެރިކަމަކީ ބޮޑު މަގާމެއްކަމަށް، ބޮޑު ސިންގާ ގެއެއްކަމަށް، އަތްނުކަތާވަރުގެ މުދާކަމަށް، ހިސާބު ނުކުރެވޭ ވަރުގެ އެކައުންޓުގަ ހުރި ފައިސާކަމަށް އެއްގޮތަކަށްވެސް މާނަ ނުކުރައްވާތި. ހިތްހަމަޖެހުމަކީ އެއީއެއްނު. ހިތްހަމަޖެހުމަކީ ކުޑަ އެތިކޮޅެއް ކަމުގަ ވިޔަސް، މަދު އެތިކޮޅެއް ކަމުގަ ވިޔަސް، ހިތަށް ލިބޭ ހިތްހަމަޖެހުން. އެ އުފާވެރިކަން. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވާފައިވަނީ މުއުމިނަކު ވެއްޖެއްޔާ، އަންހެނެއްވިޔަސް ފިރިހެނެއްވިޔަސް، ހެޔޮ ޢަމަލު ކޮށްފިއްޔާ، އެމީހާޔަށް ދުނިޔެމަތީގަ އުފާވެރި ދިރިއުޅުން ދައްކަވާ ހުށީމޭ. އަދި އެކަން އެހިސާބުން ނިމުނީއެއްނޫން. އެއީ މުއުމިނުން އަޅުގަނޑުމެންނަކީ. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ދުނިޔެއަށް ފަހުގަ އެހެން ޙަޔާތެއް އެބައޮތްކަން، އާޚިރަތެއް އެބައޮތްކަން. އެ އާޚިރަތުގެ ދަރުމަޔާ ސަވާބު. ولنجزينهم أجرهم بأحسن ما كانوا يعملون. ކޮށްއުޅުނު ކަންތައްތަކުގެ ބަދަލުގަ ލިބެންވީ ވަރަށް ވުރެންވެސް ހެޔޮކޮށް ﷲ ދެއްވަން. އެއީ އެކަލާނގެ ދީލަތިވަންތަކަން.